you พูดเล่ห์ล่ะเพราะอะคุณเลยอยู่เพราะอะเซนเนพิบิล่ะตะเก็บที่เดสโลชียินเซ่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 โอ้โหตะเก็บเวโนอะเกตะเก็บอะเซนเนพิบิโซโลชียินจม้าแลฉิมซวยတော့ပါဘူးဖိတ်ခေါ်တော့มาဖြစ်ပါတယ်မိတ်ဆွေတို့မတည့်ရပြီတော့လက်ခောက်တန်ကြယ်လေးနဲ့ကြော်ဆိုပေးလို့ရလားရှင်ရလားရှင်ဝါဟံဘတ်တမကြီးချူတဲ့မိတ်ဆွေများလဲအသေးပုံလေးတွေအသေးကလေးတွေမြန်မြန်နှိပ်လာပေးပြီးတော့ comment မှာလဲကြိုဆိုစာလေးတွေကိုမြန်မြန်ရေးလာပေးလို့ရလားရှင်ဟုတ်ကဲ့ပါထောက်အကုံဒီပိုင်းမှာဘနောလာရောက်ပြီးတော့မြဝေပေးမယ်လီဒါဇာဟလဲကိုစင်မင်းဘလို့ရိုတဲလေးစားစားနဲ့ဖိတ်ခေါ်ပါလေရှင်ချောလာခင်ဗျမလာဘူးလား MC leader ကြီးလာချင်လားအဲ့လိုမျိုးလာချင်တယ်ဆိုလို့ရှင်ကုမ္ပဏီအချောင်းနှားထောင်ရမှာပဲဖြစ်ပါတယ်အစင်တင်းရောဖြစ်ပြီလားခင်ဗျဖြစ်ပါပြီဟုတ်ကဲ့ပါဒီနေ့မှလာရောက်ပြီးတော့နှားထောင်နေချတဲ့အဝေးကနေပဲဖြစ်ဖြစ်အနီးကနေပဲဖြစ်ဖြစ်လာရောက်ပြီးတော့လေ့လာချတဲ့တိုင်းသားအကိုအမများအားလုံးပေါ့နော်မင်္ဂလာရှိသောမင်္ဂလာနေ့လည်ခင်လေးပါလို့ပြောကြားချင်ပါတယ်အားလုံးကိုကျေးဇူးပါတယ်ခင်ဗျအားလုံးအတွက်လည်းလက်ခုပ်တန်ချေချေလေးတီးပေးပါအောင်ဘာဟံဘရာချက်ထဲမှာနိုင်ငံတကာကနေပြီးတော့ကုမ္ပဏီအချောင်းပစ္စည်းအချောင်းစေကွက်ပလန်အချောင်းကိုလေ့လာပြီးတော့အခွင့်အလမ်းယူကြတဲ့လူတွေအားလုံးကိုလည်းနှုတ်ထွက်စွာကြိုဆိုပါတယ်။ဒီနေ့မှာဘောတော့တခန်းလုံးမပြည့်နေဘူးလားခင်ဗျ။မပြည့်နေပါဘူး။ရင်မခုန်ဘူးလား။မခုန်ပါဘူး။တခန်းလုံးပဲပြည့်တာမဟုတ်ဘူး။ဘာဟံဘရာချက်ထဲမှာဆိုလို့ရှိရင်လူကြီး400 500လောက်ရှိတယ်ခင်ဗျ။ဟုတ်။စုစုပေါင်းတဲ့အပြင်ကနေပြန်ပြီးမှပေါင်းလိုက်မယ်ဆိုလို့ရှိရင်လူကြီး1000ကျော်ကျော်တယ်ခင်ဗျ။ตาအကုန်လုံးတပြိုင်နက်တဲ့တပြိုင်တဲ့နဲ့အခွင့်အလမ်းတွေကိုယူနေတာပဲဖြစ်တယ်အဲ့လိုမျိုးပေါ့နော်တချို့မလို့အားလုံးထတ်တူနီးတူစွာနဲ့အခွင့်အလမ်းတွေရမှာပဲဖြစ်ပါတယ်ခင်ဗျဒီနေ့မှာကုမ္ပဏီအချောင်းကိုလာရောက်ပြီးတော့မျှဝေပေးมาပဲဖြစ်ပါတယ်ဂျွန်းတော်ရဲ့နာမည်ကတော့ဇိုင်းဟန်လန်လို့ခေါ်ပါတယ်ခင်ဗျအခွင့်အလမ်းကောင်းတဲ့မိတ်ဆက်ပေးတဲ့ဂျွန်းတော်ရဲ့ apply ကတော့တလကိုထိုင်းဘတ်ငွေ3000ဘတ်အထက်ရရှိပိုင်ဆိုင်ထားတဲ့ Emerald ညာထူးရှိလီဒါကြီးအမနာနွန်ခံပဲဖြစ်ပါတယ်ခင်ဗျဂျွန်းတော်ရဲ့ apply ကိုအရင်မှကျေးဇူးတင်နေကျွန်တော်ရဲ့ apply စစ်စစ်ကိုလည်းအရင်မှကျေးဇူးတင်ပါတယ်ခင်ဗျအရင်တော့ဆိုလို့ရှိရင်ကိုပိုင်စီဝါရေလောက်ဖူးတဲ့သူတွေပါချလားမသိဘူးလက်လေးထောင်ကြည့်ပါအောင်အော်လူတိလေးတွေလည်းလက်လေးထောင်လို့ရတယ်ခင်ဗျတချို့သူတွေကလည်းကိုပိုင်စီဝါရေတွေလောက်ဖူးလိုက်မယ်တချို့သူတွေကလည်းမလောက်ဖူးဘူးကျွန်တော်ကိုတိုင်ကိုချကိုတိုင်ကိုပိုင်စီဝါရေတွေလောက်ခဲ့ဖူးတယ်ခင်ဗျသူများရဲ့အလောက်ကိုလည်းလောက်ခဲ့ဖူးတယ်ကိုပိုင်စီဝါရေအလောက်ကိုလည်းလောက်ခဲ့ဖူးတယ်ဒါပေမဲ့ဘာလဲအောင်မြင်လားဆိုတော့လေမအောင်မြင်ဘူးပေါ့နော်အဲ့လိုမျိုးမအောင်မြင်ဘူးဘာဖြစ်လို့လဲဆိုလို့ရှိရင်ကိုပိုင်စီပွားရေးလုပ်တဲ့နေရာမှာကိုစီမံခန့်ခွဲမှုတွေမတက်ဘူးဆိုလို့ရှိရင်ရလားခင်ဗျ Success Mall Company ရဲ့အကြောင်းကိုလာပြီးမှလေ့လာတယ် Success Mall ရဲ့အားတာချက်တွေကိုလာပြီးမှလေ့လာတဲ့အချိန်မှာဆိုလို့ရှိရင်အားတာချက်တွေကိုချိန်နေတက်ပြီးတော့အခုဝင်ရောက်လောက်ကင်လာတာတနစ်ချွတ်တွင်တဲ့ Time Bank ငွေ8000ဘတ်မြန်မာငွေဆိုလို့ရှိရင်တော့တိန်း90ကနေတိန်း80ရရှိပိုင်ဆိုင်ထားတာပဲဖြစ်ပါတယ်ခင်ဗျမလို့ချင်ဘူးလားခင်ဗျတေချာရဲ့လားတေချာတဲ့ဒီနေ့မှာဆိုလို့ရှိရင်မိတ်ဆွေတို့8000ဘတ်မကအကုန်လုံးတကယ်လို့ကုမ္ပဏီရဲ့အားတာချက်တွေတာတိရှိသွားမယ်ဆိုလို့ရှိရင်အများကြီးတိဆောက်လို့ရတယ်တခုတော့ပြောကြချင်ပါတယ်ခင်ဗျကျွန်တော်တော့ရှန်တိုင်းသားဖြစ်ပါတယ်ဒါကြောင့်မလို့မြန်မာစကားပြောတဲ့နေရာမှာဆိုလို့ရှိရင်တော့တိတ်ပြီးတော့မပီဘူးပေါ့နော်ဒါပေမဲ့မိတ်ဆွေတို့ကစကားကိုနားမထောင်ဘဲနဲ့အခွင့်အလမ်းကိုနားထောင်ပြီးတော့တည်တည်ချာချာနားထောင်သွားမယ်ဆိုလို့ရှိရင်တေချာတဲ့အားလုံးတထေးလောင်းတွေပဲခင်ဗျ Okay တချို့လည်းဘောနာတင်းနေမှာဆိုလို့ရှင်တချို့သောသူတွေကကိုပိုင်စီပွားရေးတွေလုပ်ဖို့တဲ့တချို့သောသူတွေကကိုပိုင်စီပွားရေးမလုပ်ဖို့ဘူးဒါပေမဲ့မိတ်ဆွေတို့တရားမဲ့တစ်ချက်ကအခုခေတ်မှာတကယ်လို့ကိုကပတ်စံတွေအများကြီးလိုချင်တယ်ဝင်ငွေတွေအများကြီးလိုချင်တယ်အောင်မြင်ချင်တယ်ချမ်းသာချင်တယ်ဆိုလို့ရှင်အောင်မြင်နေတဲ့အလုပ်မျိုးချမ်းသာနေတဲ့အလုပ်မျိုးကိုအရင်ဆုံးတရားမှာပဲဖြစ်တယ်ဒီဥစ္စာကြတော့အောင်မြင်နေတဲ့အလုပ်တွေပဲဖြစ်ပါတယ်ခင်ဗျဥပမာ Facebook တို့ Google တို့ Grab တို့ဟာဆိုလို့ရှင်Facebook ရဲ့ပိုင်ရှင်တွေကတထေးမှဖြစ်ပေါ်လာခင်ဗျတထေးတွေရမ်းမှဖြစ်တယ် COVID ပဲဝင်ပါပဲဝင်အကုန်လုံးသူတို့ကတထေးဖြစ်တာပဲဟုတ်တယ်မလားခင်ဗျတထေးဖြစ်ကြတယ်ကိုတွေအလုပ်ပဲပြုတ်ကိုတွေပတ်စံပဲမရှိနေသေးဖြစ်နေပါစေတမဲသူတို့တထေးဖြစ်လာခင်ဗျဖြစ်တယ်ဘာဖြစ်လို့လဲဆိုလို့ရှင်ကိုတွေFacebook တောင်းတဲ့နေရာမှာဆိုလို့ရှင်လဲတတင်းအချက်တွေလဲရတတင်းအချက်လက်တွေလဲရတယ်သူတို့ကလည်းပတ်စံတွေအများကြီးရတယ်သူတို့ကကျွန်တော်တို့အားလုံးကိုတဖတ်တလန်းကနေပြီးတော့ကူညီပေးနေတယ်ဆိုတာကိုပြောတယ်ဆိုလို့ရှင်မိတ်ဆွေတို့လက်ခံလားခင်ဗျကိုတိချင်တဲ့အရာတွေကိုကဲထဲမှာရှာကြည့်လို့မရဘူးလားခင်ဗျ
แต่ฉันรู้อาคูเปลี่ยนไปมาเซนซาจิไลอาคูเข้ามาปอบเบาหลาได้ปอบเบาหลาได้ลูอันนี้กูเปลี่ยนเลยไปรอกูยีไปได้สีบายมีอายันมาเอามีเนี่ยคุยไปวุ่นวุ่นปาไปวุ่นวุ่นอายันมาเอามีเนี่ยที่ลมเยอะอารมณ์เยอะมันโลชิมูลาขึ้นยากเฟซบุ๊กตอนลงลงรอไม่ยากบุตาเบี้ยทีนี้ตีเชิงตีคำมาไม่สุดก็เอามีเชนตาเชนเดสโลชินอ่ะเอามีนี่ได้ลูดีเปลี่ยนจารหาได้อาตายเปลี่ยนเลยไปรอเลี้ยลายมาไปพี่บาร์ขึ้นยากทีนี้มาบอกว่าเอามีนี่ได้รูปแบบกิโลสกินเนี่ยตอนนี้ทรัมป์ตัวยี่ตาท่าได้สาวเทมัสโลชินลุยเป้าว่าลุยเด็บแค่แต่เนี่ยเป้าว่านี่แหละน้ำยูชีได้ขมยาประมาณนี้หาสโลชินตัวปิญญาดีมาติยาบุลาขมยาเงยๆร้องอ่ะตีเทมัสจ้องเสดแทนที่ตาพูดได้ลุยเด็บบาชาลาโอ้อันนี้เบสชีได้ยันต่อจ้าได้ขมยาปิญญาเรอันนี้น่ะเสดติดติดอยู่ยาเรอัลโลดีอันนี้เลสเสดติดวุ่นท่าโลกไปโลกบาโลกไปโลกอันนี้เลสเสดโลกยาเรอัตตาอายุ60ปีตัวได้เฉยมาสโลชินตุ้มยายนั่งแกมาสโลชินตัวอัตตา60ปีเป็นสิ่งสุดได้พัฒน์สติพัฒน์สาขาคนบ่นเป็นสิ่งงานเนี่ยเป็นท่าระเบิดพี่เดออัตตาอายุ60ปีแต่ไม่จุดนอรัวอัตตา60ปีพี่วันท่าลบไปลบมาไปไม่ลบที่พี่สิตีลมโยไปสายลุยยาลักมีอาเป็นสิ่งงานเนี่ยไม่ยาบูกูเรียตุ้มยายนั่งแกมาลาบีมาลบลบยาเดอเขาเดมลักมีอาแต่สโลชินตุ้มยาบอกว่ามีสโลชินก็อันนี้น่ะเสพยาตินะนี่สนินี่สนิเนี่ยบอกอะไรคุณอารมณ์อารมณ์อยู่งานนี่อาเชงเอาตัวทวินชูซาบิมาโลกไก่แม่โลกไก่เนี่ยตีเศร้าตัวแม่ชูซาบิมาโลกไก่อยู่เป็นหัวบุโลกไก่เนี่ยตีเศร้าตัวแม่นี่สนิกาอารมณ์เบบีรออันนี้เลสเป็นสินสาคุยยาแม่นับเป็นเนี่ยนับเป็นเนปวามิวไม่สุดก็ยุ่ยเฉยคุยยาแม่สโลชินเป็นนับเป็นกุลูชินาเล็กเนี่ยที่พักเป็นนับเป็นลูชินาเล็กที่พักเป็นนับเป็นกุลูชินาเล็กเนี่ยนับนี่ปวามิโยกไปสั่งชินดาไปสั่งชินจาเร่ตาเป็นแม่ทีนี้มันนี่สนิเนี่ยปอบลาเร่อโลมิโยกับปลุมิโยอโลเลยดิลมิโยนับนี่ปวามิโยกไปสั่งในพ่ออัตว์ปะอโลติโลยามาเลยตีพูดรู้อะไรกันยะอโลติอารออเมียชิบาร์เร่ตาเป็นแม่วุ้งเวอไปเนี่ยเปลี่ยนเลยไปรอคุยชาทำไม่สรุปเช่นนั่นแหละไม่ชิบาร์กันยะpassive income เนี่ย active income สุดเร่วุ้งเวมิโยไปชิบาร์กันยะAdit income วงเวหาสโลชินปลุมยอเล่าติชิดาเลยสูอุมาอีสุดเอ็มพรีเอ็มพรีสุดก้าโกก้าตุ้มยายอเล่าโกตัวบีมาเล่าไก่ไปละโกก้าตุ้มยายอเล่าโกตัวบีมาเล่าไก่ไปอัชเชนเดยินนี่อะไรไออินบลันเดมายินนี่อะบุลักเนี่ยไม่บ้าเล่าเล่าอะไรตีเทมามาปาบุลาโกเดโกซ่าเล่าเล่าอะไรตีเทมามาปาบุลักเนี่ยปาเรตาสโลชินอาเชงเดยินนี่อะไรไออินเดยินนี่อะไรกูมันเล่าไงเนี่ยอาเชงมาสโลชินปัสสัญญาดีละขมยาตากูเอ็มพรีลูกขอบาร์เร่นั่นแหละตุกวาร์เซฟเอ็มพรีลูกขอบาร์เร่เซฟเอ็มพรีหาสโลชินดอกูโกตันกูจ้ากูโกตันกูจ้าลงงานปั่นชินเตเตเล่ดิพี่ตาเบพี่เดอุมาสั่งสั่งคุยดิพูนดาโรสั่งดิพูนดาโรบิบิสโลชินวันท้าเล่าดิเล่าดาโรกูไปจ้องพูนดาโรที่เอาสารีอาลงหาสโลชินเซฟเอ็มพรีลูกขอบาร์เร่ขมยากูไปซีบอยลูกเปลี่ยนปีสุดานะแต่ช่วงแรกทีเนี่ยปนกูไปซีบอยลูกเปลี่ยนสโลชินลูกชินได้เฉิงลูกไม่มาลูกชินได้เฉิงลูกบูแต่ไม่จุดดอกเปลี่ยนชินนะก็กูไปซีบอยปูปีมาสุดเลยปลุกพี่ตาเลยสโลชินกูยังซีบอยพี่ตาพี่ตาจะชมลูกปลุกเปลี่ยนมั้งกูมาลูกได้เฉิงกูยาดีละขมยากูอารมณ์น่าได้เฉิงกูยาดีละไม่ยากตัวบูตากูเซฟแอมบูโลบเข้ามาได้แต่ช่วงนี้อินเนสฮาสโลชินตัวเอทิดอินคัมสุดได้วงมิวรูกวันสั่งท่าได้ดูเรเบปที่บาร์คมีเอทิดอินคัมสุดละก้ากูเล่าได้เช่นกูยากไหมกูอัลโลมาเล่าไหนได้เช่นมาสโลชินกูพัฒน์ไม่ยากตัวบูอัลโลมิวบอนอ่ะแต่เป็นแม่ปีเนี่ยอ่างก้าปลุกมิวเลสโลชินปีสุดละก้ารอพิสนาองนาโลเข้ามาได้คมีพิสนาองนาสุดละก้าลงงานไปชินจีดีเด็บที่ตาเบปที่เดอุบมาโฮเดไปชินเดตัวกุญแจสีบอยไปชินเดตัวอุบมาคุณอารมณ์งาจุดนบย้อนได้ Facebook ตัวเกี่ยวกับ Grab ตัวหาสโลชินตัวเด็กภาษาไม่ยาวละขมยาตัวแอปพลิเคชันสวยได้ใช่ไหมภาษายาละไม่ยาวบุตอนนี้มางานเนี่ยตัวนี้ตัวชูสารโลกันยาเด่นนี่ตอนนี้อัตราโลกันปีเลยปีย่อเจเน่นี่มาสโลชินตัวเป็นสินไปยาวตัวบี Passive Income เปลี่ยนไปมาวินบีภาษาตัวเราอารมณ์มันเล่าอินทามาภาษาวินเลยอารมณ์มีปนอ่ะปีสโลชินไออันก็เราอินเวสต์ละอินเวสต์ลูกขอบาร์เรยินนิมิโอนันตูอจีซาร์เดเบปที่บาร์คมีตีเนมบอโนอ่าบาร์เรสูเจโลฟูเรตูเดบาชาลักมีสูเจสูเจอ๋อโอเคลูฟูเรตูเดชีเดถ้าก็แต่เฉเฉเลยตีไปบ่าวโอเคบ่าตีเนมสโลชิมโนเชียวินเดตูเดอุบมาอ่ายินนิมิโอนันเดปัสสันเดยินนิมิโอนันเดฮอเตเรบาร์เรอารมณ์มีตีเศร้าเดตอนนี้มางานเนี่ยอ่ะตัวฮอเตตีเศร้าเดเฉยมาปัสสันไม่ยาบุแต่เป็นแม่ตีเศร้าเลยปีเลยปีย่อ
งาซายาเรตาสโลชิมปัสสัมยาวลาขมยายาเรตาสโลชิมปีเนอไอ้ก็ตรงนี้มางานนี่อัตวินชูซาบิมาโลกไก่เดเปลี่ยนเลยพี่รอพัสซิสินคำเปลี่ยนเลยพี่รอยาเลยกูอัลโลมันโลนายต่อมาหุ่นวีดีอเมริกาหุ่นนี่ละไปพี่เดแต่สโลชินไม่สุดก็ยุ่ยเฉยขึ้นยาไม่สโลชินแอทิทอินคำสุดได้หุ่นวิมโยกนับติดทำไหมพัสซิสินคำสุดได้หุ่นวิมโยกนับนิดทำไหมนับติดเนี่ยนับนิดเปล่าสาวกยุ่ยเฉยชินาเลยขมยาที่พักเป็นนับกูยุ่ยเฉยชินาเลยที่พักก็นับนิดว่าโปรเจกต์ทั้งเอาสโลชินเลยเนี่ยๆลีซาลีดิยีลาปิลูยาเดทีนี้มาเตรียมมาสินซาชิไลกัวอยินนี่ดิอัญญายไม่ชีบูลงงาอตวยจုံดิแลอัญญายไม่ชีบูตาสโลชินอันนี้วงเวกบลูမျိုးป่ายใส่ลูยาล่ะแลป่ายใส่နိုင်ได้นีลันမျိုးရှိပါတယ်ခင်ဗျအခုခေတ်မှာအရင်မှခေတ်စားပြီးတော့နီစနစ်တင်းနဲ့ပေါ်ပေါက်လာတဲ့ network marketing ဆိုတဲ့အလုပ်မျိုးပဲဖြစ်ပါတယ်ခင်ဗျကြားဘူးကြားလားခင်ဗျတချို့ကလည်းကြားဖို့တယ်တချို့ကလည်းမကြားဘူးဘူးဒီနေ့မှလာရောက်ပြီးတော့ရှင်းပြပေးမယ် network marketing ဟာဆိုလို့ရှိရင်တော့ success more network marketing ပဲဖြစ်ပါခင်ဗျအဲနောက်ထပ်တစ်ခုဆက်သွားချမယ်ခင်ဗျ okay okay လာပြီဟုတ်ကဲ့ပါဒီနေ့မှဆိုလို့ရှိရင်ပြန်ပြီးမှစဉ်းစားကြည့်လိုက် success more network marketing မှာဆိုလို့ရှိရင်မိတ်ဆွေတို့ကိုဘယ်လိုမျိုးပြန်လဲပြီးတော့ပတ်စံပေးထားတာလဲအခုကျွန်တော်တို့မိတ်ဆွေတို့အားလုံးဝေယူတုံးဆက်နေတယ်တွားလိုက်တန်တယ်တွားလိုက်စေးတယ်အော်အရင်ကမှယေရှုတည်ပါတယ်အရှိမအရင်မှပူတယ်ဗောနော်ဟုတ်ကဲ့ပါအခုခေတ်မှာမိတ်ဆွေတို့ကပစ္စည်းတွေတွားပြီးမှဝယ်ယူသုံးဆက်တယ်ဥပမာတွားတိုက်တန်တွေတွားတိုက်ဆေးတွေတွားပြီးမှဝယ်ယူသုံးဆက်တယ်တွားတိုက်တန်တွေတွားတိုက်ဆေးတွေဝယ်ယူပြီးမှသုံးဆက်တဲ့ချိန်မှာဆလို့ရှိဥပမာတရားရခိုင်နှုန်းဝယ်ဆေးပေးရတယ်ဆိုပါစို့မိတ်ဆွေတို့ပြန်ပြီးမှစဉ်းစားကြည့်လိုက်ကုမ္ပဏီကနေပြီးတော့ထောက်လောက်လာတဲ့စက်ရုံကနေပြီးတော့ထောက်လောက်လာတဲ့အရင်နဲ့အမြတ်ဟာဆလို့ရှိ40ရခိုင်နှုန်းလောက်ပဲရှိပါတယ်ခင်ဗျကျန်တဲ့60ရခိုင်နှုန်းကတော့ပယ်မှာပျောက်သွားတာလည်းမသိချင်ဘူးလားခင်ဗျติชเน่ดิเน่มาซโลชินไม่สุดโตตวายไซตวาบิมาเวเดมจอญายาบล่ะคะเหมียจอญาชีมาเวชินาฮอดเดมล่ะจอญาชีมาเวชินาพี่พี่ซโลชินกอมเซยอมมาตายายตวาเวลุยาล่ะคะเหมียไม่ยาบูตาซโลชินลัตลีคะเดลักกาคะเดไปยาเดจอญาคะเดไปยาเดตาซโลชินไม่สุดโตไปลายาเดตยายาไข่นงกาทอลุทาเดเซยอมกาထုတ်လုပ်ထားတဲ့စက်ရုံက40ရာခိုင်နှုန်းကနေ50ရာခိုင်နှုန်းပဲယူတယ်ကျန်တဲ့60ရာခိုင်နှုန်းကသူများကိုအလကားပေးရတယ်တဆလို့ရှင်ဒီနေ့မှာကျွန်တော်ပင်ပင်ပန်းပန်းနဲ့အလုပ်လုပ်ရတယ်ပတ်စံတွေရှာရတယ်သူများကိုပြန်လဲပြီးတော့အလုပ်ပြန်လဲပြီးတော့ပတ်စံပြန်ပြီးမှပေးရတယ်တန်လားခင်ဗျမတန်ဘူးဟုတ်တယ်မလားတန်လားခင်ဗျဒီနေ့မှာဆိုလို့ရှင် success more company မှာဒီလိုမျိုးဂျွန်ကြီးအဂျွန်ယာခတ်တွေပြန်လဲပြီးတော့မတောင်းဘူးလက်လီလက်ကားခတ်တွေကိုမငားပဲနဲ့ကုမ္ပဏီကိုတိုင်ကိုချဂျုံညာမှုတွေကိုပြုတ်ပေးတယ်ကုမ္ပဏီကိုတိုင်ကိုချဆိုင်ခွဲတွေလုတ်ထားတယ်ယုံခွဲတွေလုတ်ထားတယ်ဝေ success small company မှာလာပြီးမှတိုက်ရိုက်ဝယ်ယူ30တဲ့သူတွေကိုပြန်လဲပြီးတော့90ရာခိုင်နှုန်းကနေ60ရာခိုင်နှုန်းထိစေးကွက်ထိုးဖောက်နိုင်တဲ့အခွင့်အလမ်းပေးထားတာပဲဖြစ်တယ်မလို့ချင်မလားခင်ဗျအဲ့ဒီ90ရာခိုင်နှုန်းက60ရာခိုင်နှုန်းအထိကခုနကတုန်းကကျွန်တော်ပြောတဲ့ passive income ငွေမျိုးပဲဖြစ်တယ်မလို့ချင်မလားခင်ဗျလို့ချင်တယ်တချို့မလို့ဒီနေ့မှလာပြီးမှကြည့်အောင်ခင်ဗျဝေယူသုံးဆွဲတယ်ဆိုလို့ရှိရင်ဘယ်လိုမျိုးပြန်ပြီးမှ꽈တာလဲโอเคနောက်ထပ်တစ်ခုဆက်သွားမယ်โอเคဒါတော့အရင်တော့ဝေယူပြီးမှစားသုံးတော့ဒီစားသုံးတဲ့သူအစင်ပြီးပြီဆိုလို့ရှိရင်ပိုင်ရှင်ဘဝစဉ်းစားကြည့်လိုက်ပိုင်ရှင်တွေစေးရောင်းတဲ့သူတွေတမမို့ရင်ပစ္စည်းထုတ်လုပ်တဲ့သူတွေကတစ်သေးမှဖြစ်ဘူးလားခင်ဗျဒီလိုမျိုးပုံစံဖြစ်တယ်ဒါကြောင့်မို့မိတ်ဆွေတို့ကစေးဝယ်ရင်စားသုံးရင်းနဲ့ပြန်လဲပြီးတော့ပိုင်ရှင်ဖြစ်လို့ရတယ်ဆိုလို့ရှိရင်မကောင်းဘူးလားခင်ဗျမဖြစ်ချင်ဘူးလားဒီဖက်ချံကဖြစ်ချင်တယ်ပြီးပြီဆိုလို့ရှိရင်ဝေယူသုံးဆွဲရမယ့်ပစ္စည်းတွေကဘယ်လိုမျိုးလဲနေ့စဉ်သုံးရမယ့်ပစ္စည်းတွေပဲဖြစ်တယ်သွားလိုက်တယ်မသုံးရဘူးလားသွားလိုက်စေးမသုံးရဘူးလားရေချိုးစပြံမသုံးရဘူးလားအကုန်လုံးကမိတ်ဆွေတို့အတူဝင်ွေတွေပဲဖြစ်ပါတယ်ခင်ဗျဆက်ဒီလိုမျိုး network marketing တွေကအများကြီးရှိတယ်ဒါပေမဲ့ဘာကြောင့် success mode ကိုရွေးချယ်ရတာလဲဆိုလို့ရှိရင်ရွေးချယ်ရတဲ့အချောင်းရင်း၃ခုရှိပါတယ်နံပါတ်1တစ်ခုကဆိုလို့ရှိရင်တော့ကုမ္ပဏီကိုတည်ထောင်ထားတဲ့ကုမ္ပဏီပိုင်ရှင်တွေကအသွေးချုံရှိတဲ့သူတွေပဲဖြစ်တဲ့ကုမ္ပဏီပိုင်ရှင်ပထမတော်ဦးဟာဆိုလို့ရှိရင်ဒေါက်တာစစ်တဝီကီရတ်ချဝနမ်လို့ခေါ်ပါတယ်ခင်ဗျဆရာဝန်တဦးဖြစ်တဲ့သူကိုတိုင်ကိုကြအရင်တော့ဆိုလို့ရှိရင်ထိုင်းနိုင်ငံဘောနော်ထိုင်းနိုင်ငံမှာစီရက်ဆိုတဲ့ဆေးရုံမှာနားနှာခေါင်းလက်ချောင်းအထူးကုမန်နေဂျင်းဒါရိုက်တာတယောက်လည်းဖြစ်ဖူးတယ် network marketing အသွေးချုံ16နှစ်အထက်ရှိဖူးတယ် success small company ကိုတည်ထောင်လာတာဟာဆိုလို့ရှိရင်လူအများကိုလည်းကူညီနိုင်ခဲ့တဲ့သူတဦးပဲဖြစ်တယ်တခြားမိတ်ဆွေတို့ကကုမ္ပဏီတစ်ခုကိုရွေးချယ်ပြီးမှလုပ်ကင်မယ်အဲ့ဒီကုမ္ပဏီကထုတ်လုပ်ထားတဲ့ပစ္စည်းတွေကဆရာဝန်ကိုတိုင်ကိုကြဖြစ်တယ်ဆိုလို့ရှိရင်မကောင်းဘူးလားခင်ဗျ
ก้าวเน่ต้องเสียอะไรไม่ยอมชี้อาบุลาเที่ยงชี้อะไรไม่ยอมชี้อาบุลายอมชี้อะไรอ่ะตัวจงเลยชี้เดสโลเชนไม่สุดว่าเลยกูกูเนี่ยมันนายบุลาขมยาเอามีนายเนี่ยแต่จังเราสักสักสมองกลมนี่ไปชินเนี่ยตีอยู่ยามาแบบที่บาร์ขมยาน่าจะตัวอินโดกลมนี่ไปชินเนี่ยตั้งไอชิมที่บาร์เลยโอเคปะทีเดียวสโลเชนตัวซีโอวันนั้นซีโอมิสเตอร์นพกิจนี่ที่เลือดวิจิโลกขบาร์ขมยาซีโอฮาสโลเชนตัวซีโอฮาสโลเชนตัวลูติโกทูจุนเต็มยาอันเต็มยาไปเรตุตัวอุปชิตเองไม่สะดวกเปลี่ยนไปมาสินสัจจิไลบาร์ขมยาแต่ชู้แต่ชู้ตัวกลมนี่มาซีโอเด็กโองาบีมางาบีมาแค่นหายาเดแต่ไม่สักสักสมองกลมนี่มาจ้ารอซีโอโกแตงโกจ้ากลมนี่ไปชิมพิเตสโลเชนปูบีมามาเกาหมูลาขมยาก้าวเน่ก้าวเน่พี่พี่สโลชินซีโอก้าอะตัวจงชี้ได้รูปแบบพี่พี่มาชี้ได้ตูดีแบบพี่พี่เอามีนายเอา SLA สุดแรก Success Small Leadership Academy สุดแรกติดตั้งกูพูนลิทาร์ได้ตูดูแบบพี่เดอาชาใต้ตะคุณมาสโลชินเอามีนได้ตูดีกว่าอันใหญ่มวยเท่าไหนได้อับเย็น Quality Person of the Year สุดแรกสู้กูเลยยาชีพไปสั่งทาร์ได้ตูดูแบบพี่บาร์เขมยาตีลมโยอะตัวจงเลยชี้บีรอรูดีกว่าติดยาเป็นไหนได้สโลชินไม่สะดวกไม่ยอมจี้อาบลาเขมยายงจีโลยาบาร์เอ้ยน่าจะตะคุซะตัวไหมตุเรียอาจจะย้วยเฉยไหมอาจจะย้วยเฉยยาเร่อาจจะยิ่งหาสโลชินโดพี่สีอเมริกาปองยาสวาชิชินเน่พี่พี่สโลชินยงควยปองยาสวาชิชินแบบพี่เน่ทีนี้มาไม่สะดวกพี่สีไปตรงตรงพี่สีไปเปลี่ยนเลยไปรอเพี้ยนฉีเพี้ยนฉีแต่เกลือพี่สีตั้มโยไปชีตานะพี่สีเมียชีตานะเปียวสากะปูโมบิโดลวยกูเลยขมยาพี่สีเมียชีตาปูโมบิโดลวยกูเลยพี่สีอเมริกาส่งลิสวาชิเดยงกวยป้าหาสโลชินเลยชินนังแกที่ดำมาเพี้ยนฉีทาเดต้องสักคนในยงนำมาชีดาไปพี่บาร์คมยาตีลมโยยงกวยป้าดีนังแกป้าเนี่ยเพี้ยนฉีทาเดสโลชินท้ายนังแกมาไปเสกเชตุลุยาดำหอบูเนี่ยมานังแกมาไปเสกเชตุลุยาบูยาดำหอบูอาเซียนตะคุยมาบ่เนาะเสกเชตุนบีรอไม่สุดว่าเชนตามาสโลชินเลยตะแกกูอินเตอร์เนชั่นแนลอาเซียนเชนตามาไปพี่บาร์คมยามาลูชิมูลาตีลมโยนั่นแหละตะคุ้งอ่ะสโลชอ่ะซีไว้เรื่องเนี่ยมาสโลชินเลย pick and pay ลูกขอได้ปงสามยูเบ็บที่เด้ทีนี้มาสโลชินไม่สุดกูลงว่ามาใต้ตุ้มบุ้มไม่สุดใจนี่ตัดได้อย่างกูวัยอยู่ซาตงยิ่งวัยอยู่ซาตงยิ่งเนี่ยเปลี่ยนเลยไปรอซีกว่าเชตุลุยาราเบ็บพี่บาร์คมยานั่นแหละอยู่เฉยอ๋อที่อุตส่าห์จะรอตะเกลูกกูอ่ะ success มากกว่ามีกูลาเมสโลชินเลย service center รีเลชี่เด้ shopping center รีเลชี่เม่ baby solution training ไปได้อาคารรีเลชี่เด้meeting account นี่แหละสิเดซีวายไปลลตะเกลอกูอ่ะซีกั่วไปแช่ถุนแช่ถุนปะลุမျိုးไปลลอกงลงอ่ะไม่สุดโตยินนี่မျိုးน่ะเสียมรู้เบ้เนี่ยกงเนี่ยตะยายาไข่เนาะยินมียินนี่ไปท่าดาเบ้ผิดแต่ไม่กล้ามุล่ะครับเนี่ยกล้าเด้นอกแต่ตะคัวรอนัมเบอร์3ย้วยเฉยอ่ะแม้อัจฉะย้วยเฉยได้อาจารย์ยินหาสรุษินโตตีถอดท่าได้ตูดิอ่ะอัจฉะสาริตากล้าเด้ดิอัจฉะจนตัวยันนัมเบอร์ใช่เด้ครับเนี่ยปะลอกที่เบ้อาตัวจงชินเนี่ยเป็นสิบลาวที่เป็นเอามีนโจจานเนี่ยเป็นสิแต่เกลืออาจจะสาริตามาเข้ามุสโลชินลงมาละมาลาวบูตีเนี่ยมาคมในบางสิฮัสโลชินฉันได้ตัวเบบพี่พี่ซีเอได้ตัวเบบพี่พี่ลูมิโอปาตามมาอยู่เป็นเนี่ยตอนนี้มันนะเชนตัวยาวบีรอลูตันไปเลยกุญีไปเลยปัสสันเบตัวพี่มาย้อนอินลูตันไปทำหอบูกูแตงกูจ้าเลยตัวพี่มาลูตันไปเลยปัสสันเลยตัวพี่มาเท่าปั้นไปเลยเสียวันกูแตงกูจ้าลูดีกูเลยไล่กูไปละเบบพี่บาร์คเนี่ยมาเข้ามุลาไทยไปยิ้มเมดอบอนอลูมุกุญีเยอติมาสโลชินเลยอดีตมาสโลชินเลยลูมุกุญีเยอติเนมาปราฮิตาอติเนมาสโลชินเลยเสียวินเตียววินทาราไปพี่บาร์คมยาติลูมิโอสโลชินมาเก้ามูลาคมยาเก้าในคมยาติเนมาติลูมิโออาตาเชดิเบชิดามอบุติลูมิโออาตาเชตงเชชิดาพิเตตชมโลสักสักสมองกลมนี่ฮาสโลชิน TDSA โลขอได้ไทยตาไรเซลลิงแอสโซเชชันไทยนั่งกันมาแต่ยายองชาสนิทกูแต่ยาวินสอนเนี่ยวินทาราคมนี่ตะคู่เบชิบาร์คมยาแล้วเขาติลูยาบาร์เลยเชื่อสุดที่มาเลยน่าจะตะคู่กูสะดวกไหมคมยาโอเคติลูมิโอแต่ยายองชาเรแต่ยาวินกลมนี่มิโอพิเตอเพนอเมียปายกลมนี่ดิเบอเมียปายกลมนี่สายสัตว์นี่สาชุดดิเลยชี้ท่าระเบ็ดพี่เดะสาต้องตุริโกกาควยไปเดะสายสัตว์สาชุดดิเบ็ดพี่เดะตาเราเต็มจีบูตาไปไหมจีจีเลี้ยลูชินเดะสโลชินเราคุกเข่ามาตัวไปมาย้ายชาจิลูย่าเด็กเนี่ยเดี๋ยวสาสโลชินเราสักสักสมองกลมนี่ก็ติลูมิโอพุ่งเลยลาราเซนี่ตัวตัวเนี่ยมาสโลชินอายันมาเอามีโจจ้าบีรอตะเก้โกเอามีเนี่ยสีใบยี่ตมาริโกเปลี่ยนเลยบีรอซีกว่าพลายซีกว่าเชิดถุนนายมูปูปูบีรอซีกว่าเชิดถุนนายมูเชียร์ดีกว่าให้เขาไปทาราไปพี่เต๋อแต่เราสักสักสมอลพิงพับลิทคอมมูนีลิมิเต็ดโลกขอบาร์เร่แต่มาโมงอินไทย
ลุมยุบย่อมเอสโซลูชันดอทซักเซสมอลปิ้งจำกัดมหาชนโลกขอได้ตะเก้โกซิมแมนพิวสินได้กรมนิตคู่เบฟที่บาร์คเนี่ย